新喜高的主打歌。멤버다같이올해신인상은물론이고네다함께올해안에마마무대에저희가다같이한번서보는게네저희꿈이기도합니다其中曾为防弹少年团伴舞的团员康颖，可是因为防弹而有了当歌手的梦想。谈到防弹少年团，总是努力谦虚的样子，是他们想学习的地方。제옆에서항상지켜보면서거의하루16시간씩을연습을하시는걸로알고있습니다같이연습실을쓰면서정말높은위치에있음에도불구하고정말열심히노력하시고항상최선을다하시는모습은저희가다본받아야된다고생각하고요음악을굉장히하고싶은음악을하시면서굉장히즐기시는모습이굉장히그런점을굉장히닮고싶어서하이라이트선배님들이라고네말씀을